컴팩홈, 도움이 필요한 고양이들의 쉼터 나비의 사랑해에서 치료비 마련을 위한 바자회가 12월 23일 토요일에 개최됩니다. 다양한 브랜드가 후원 참여하고 엔터테이너 엘님의 소장품도 판매된다는 사실. 수익금은 100% 보호소 아이들의 병원비로 사용된다고 해요. 먹거리와 용품을 착한 가격으로 구매하면 보호소 아이들에게도 희망이라는 선물을 줄 수 있는 1+1 좋은 소비의 기회. 아이가 있는 보호자와 입양을 고민 중인 예비 보호자, 고양이를 사랑하는 사람이라면 바자회에 방문해서 물품도 구경하고 보호소 아이들을 응원해보는 건 어때요? 희망 가득한 나비야 사랑의 바자회. 댓글에서 정보를 확인하고 컴팩홈과 나비야 사랑의 바자회에 참여해볼까요? 동물에 대한 더 많은 행사가 궁금하다면 컴팩홈